faktur fangam khopin kari ru kasiyama soisel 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 tur soisel ngam khopin kari ru kada thinani chutiyang kan ilo chuan en diktu din munaka thun poin kafaten ni poin ankling ani chuan kada anga antla ni chuan ka paingama ti ang tai deu kan veng te ni emo lam kha kari ru om lawa chu wangin voina po hian in ril ru soi om lo in ti po ka soi mai theya president po apal apal na kala than lo ani hei kan ti ti na pakhata a soi kari ru om phong the na chu a ru khi kama mo lowa pathian in min pek to ka hen kalung oi ani atia awa pe tam om che ve ti mai theya min pek khi kama mo to ka kangai ati pathian min pek mamo to ka ngai lung oi pui lo hi mi khri hen tam khop in karinga chu chuan a ka ngai tu na min ti var em em bokani ti chuan ka thu soi lai a chu kan tla jek lo ka nga hen thil kan soi hian tu lai a technology kan sa nga kan kata kan du lai te zalin tu na thu na ngai po hian ka thil soi lai ta ka hi minpu angai thlak na beng do dik thei to lo ten minpu dan tur chu ka hrengal thawani chu chu anni chuan pro or against ang lir in kovel thu so yan noi tha a an thin lunga hian thu dik lu tur khopin adjustment na om thei to lowa khang mi ri chil nei ero kha chuan eng po lo ngai tha in lo soi ma she an zalen na kan da sakanga ram ta ne ro chuan hmong an nei vak chuang lo bang ti kan ringa chutiam chuan in phak tok in ram ve na konga na alo tho na te ka mu pui ve tha a jirti tu kan lak don in ka soi lan ve ngam bok pakhat chu kan minister ania ke hi paul khwai tu a president kan ya teacher federation of president kha kan ni bokha afta kan duk na saem em maya sarkar in du du anla mai kha athaber maya athiam in akhia in la she ti kha akai hoina nuya chuan subject sang sang la tu tu ren siam chowa ta chuan kan lata a chung chu avil phadewa khan ka oma pakhat ma minister atang in chu chu lo la ve ro o le khathe na mo fo ne mo kan dong lo wa ka ngai to le thin hian karo pui ka ti em maya chu chu ani ina party ka khoi na om ang kal mang tu ra chu mu thi am po im ka im khia a chu tiang ang chu ani lai khan in party kha khati lai kha chuan in lom vak lo in lom vak lo ani kha ka khia ni sarkar na tokin an du du an lamai ti te ka khia a kan du kan lak lawin tunga kan lak a kan te na ero chu adik turania kling le thania kan khiat kan lak lai khan nang ni po in kling ni a khiat thania khiat te na dang in nei tel ve ni mai the amai ro chu dpc in recruitment dan pa ngai anga alak turin freedom zale ta pe in min sa jo chu a kan first batch ho kha lo en ula an dang lam nge nge yang ti karing tatane chu chu voin hi asoi na tur mun po ne in ka khia a kan soi du ani ti chuan ka thil soi het yang ang kan soi hian azil tu a asoi tu hi a credit pe ka all khop mai party dang thu soi ngai tha thei khop le in buzol lai luma in suit pui ngeng in nang mani ne na thu cha soi tu ra in som thei kha aro pui ka ti he chu chu ka soi le photang ka ngai to wang wang hian sikul din tu pakhat so solaya chan maria stein memorial school nei tu so angai to wang wang a school jir tir tu vek thok tha ani a khiat school dang choi moi na a siama minang pe ve lawa jir tir tu vek ina mi dang choi moi kha kan mentality ina phaviau lo thina hoina hian
political party in party dang chung a rong nei khat yang in som ti ka thiat khan in real ru ka ngai tho a jir du ngai thangam waishen in om nei in ka thia alomum ka thia chu chuan no bang ne na ka lo soi thin he who afraid to ask afraid to learn jot ngam lo chuan ngai thangam lo chuan ajir ngam lo bani adoi jepani ti mizoji nga tam takhat om khe om om ching kan ni hi amai ro chuan jot ngam chuan thilam khiat bel thi vaina hian thuro pui tak in ne na soi tur ka khelo ma she a credit kanei lo kanei tura ni lobang of record ni jok sela chuan kadu phiana achan chu YouTube at them khoi khoi mo lo chho hian a soi thange mai a e congress ho a jilani a ti te jpm ho party in a mithu soi tura min som trung kha e a om deu to boka kas karil ru ka thiam bak lo off camera ni sela chu ka thu soi tur tam takhi soi lan po ka du jok hialin ka ringa a chan chu anilo zong ngai thlang na bin do dik lawa lo ngai thale chong tu ten anan katanga khoilaya mo tu te mo ka nan han mang ve khang la nga an phak tok te te in chulai chu karil ruwa ka ui e ma wangin khatiang kha soi kai lo po ka du hiel zo anga amai ro chu voina hian political party tin te tan soi du ka nei zo ka nei ti chuan kan lut tang don tonga ka soi ma chuan hei rong rel na dik du tu te kan han tia adik tu tu ta piang te ka chu kan pol te in ni mai ti kha kan member te in ni ngala ni chu ti rol chuan kan ma hian program kan buat sai do na voters education hi kan ngai poi mo wa mi pui te hi voi tam tak bum an ne to in kan ria chung chu a thlen to lo nan te kan thai to kin mala kan tuma a jin te po kan jin chuak do na kan fel ber hau lawang kan tha ber lawang ama ero chu party chung lu chin lem lawa mi pui ten an ngai thak thai tur mi ring kan ni atu lawang in ngai thak na beng an do dik thai na turin chula ya chu bo ruak siam kan du ati hian kan kala hei kan pastor te po khoina local tel ve chu an du pani pe chon ro khol nan ne wang in local thei lowa oi an ti view a program an lo ne wang in chu ta chuan kan ma khian live program critical studies on political parties their manifesto and policies ti party bi chian na le shir chian na examination an policy te program kan siam do na kan laron be sei de don chewani nang ni po zo na common question in changa nga recorded in akalanga chu chu nakina chuan kan play anga atak takin an mani an thu rem cha nang chuan party ai o khan local ege agriculture in real ru ege education in real ru financial management ege in real ru good governance rule of law kan ti a hian ege in real ru mi puite po hi adik tak chuan an thlan na ril ru te po hi siam ngai ani political party chunga mi po siam ngai ani lain mi pui po siam ngai kan la ni dan kan khia ani ti chuan karil ru ai ro chuan e kan han soi reng reng hian ni china khan min han soi a ma she khat yang tak tak kha chu kan ni lowa hey ka soi la ya karil ru om chu i ril ru nge po dang lam she ka du chu sarjen mang thong a kha voi khat ka bula ti ti ya a ti ti na chuan hey bula de kha china kal do na thom no kan du zo tak mai a soi chu ka min an cha min an siam sak do na kan cha ta ni kan om nga mun ram rong a jira kan thom no dang lam the ama rong in thak the kha kha a om thu a soya ti chuan a han kal ta alo ho le ta
อาโลหชวนยี่รอนหอนิมกันเทียอาโลโจตัวกันรอนกินเทียลกันรอนมุเทียลวันนี้มาเชื่ออันตาโดเนอาทิยาที่ชวนอันเรเลตวังฟังอาหารกันเลตอาโลหชวนกันโลโจตาอันตาเงี้ยโมอาทิยาโอตาตั้งเงี้ยมาเชื่ออันละตาเมื่อกันนี้อาทิเลาอารอนหอนโลเลนี่อันดูไว้ถุงนักเลี้ยงข้าอารอนหอนโลชวนตาตั้งเงี้ยกันติดตาริงมาอย่างอาทิตย์นี้สารเจียนบางทองอ่ะค่ะอาดังดังพวกกบุลอาทิตย์ที่ตึกมาอย่างข้าขจูสวยชนกระนั้นสวยชัวชันรอกขจูกันรำรวยตูเตเฮียนขัดยังข้ามีปุยเตทุเราไม่มังเฮียนใจบอลต่อโลอุลักันเตียงเอปาร์ตี้ติ้งกันเรศวังเงินกันดูอันนี้อเมริกาจะเห็นยังกันสวยเฮียนมาชนนักกงเชนขัดโปอาลูอมกีกันเฮียกะล้มขบไม่ดิฉันกันลูดเดวปาร์ปาร์ตัวเงี้ยปาร์ติปขัดที่นั่นมินสวยชวนมินส่งชวนเห็นยังกันเฮกสวยนี่อินตีเทเงยตัวอักงโปอินเครียดเชียนสวยอุลาสอดที่งินสวยชวนบังกางเงี้ยเช่นโดนทินแอนไวรอนเมนเอฟเฟกต์เงี้ยในโดนข้างจงจงค่ะใจนรมินันทร์ชัดเดวะเรียดเชียอันทาร์ตลมอันทาร์ตัมเดี๋ยววะเกี่ยมานี่ลำปางอาชวนเรียดเชียนี่มาเชื่ออันทาร์ตเลมเดี๋ยววะไอ้ในเรื่องเลยน่าเรียดโตเลยริงก์กันนี่โดนเองชุดที่ไม่ไม่เราชวนบังกางเงดูไปเห็นโดนกันรำมาเงตินอัตตะกะกันมาร์เก็ตที่กันรำเช่นว่าเห็น population ละทัตโตอัตมเดียวไม่ใช่จุงอาชวนอากงอินเรียดเชียนซาสวยอุลตีอินเกี่ยปนกันเงนะเอ็มเนี่ยพาร์ติซิ่งพักขัดรวยตัวเนี่ยนะชวนที่เห็นก็สวยปกะมันพักกองพักขัดอาชีพตัววางเงินการนุ่งกันสวยดูนะโอปอสิชันอินดีลายเฮียนอินสอร์คาร์หุนอินติตูร์เฮติอาไบเบิลังมาอินเคอตูร์ทูปอมินิสเตอร์อุลาอินติตูร์ฮิลูเซียมุลาอัตลาชอปาออฟฟิเชียลเอฟฟิเชียนเดียวเลยคอมพิวเตอร์ซีเนย์ทัดยุติเนมอออันกว่าเบลเลตูร์มินิสเตอร์ที่ฮีอันอมลงเดียวนะตูรินนังมานินตุ่มเฟลตักมุมลอินไบเบิลละงาอินเสียบตูรีเลวเนียร์อูชุดอาชวนตูปอมินิสเตอร์เชล่าอพยลงเทียนีอามินิสเตอร์เราอมตกละว่าอปาร์ติทิลาอมตกโดนันตีอินกัสโซยาเอขายฟันทรัมเวโออติยาอันตุ่มตั้งไงนี่พออินกัสเซียเอเล็กชันแคมเปญนั่นเราหุน่ากันเซียอะจุมีมาปอชวนกันอินารวยอินารอนลูกมีปากขัดออกมาเฮ้ยชุดยังชวนกันติดตาอาชินารอนเทียอรอนสวยนี่อวัลลองอมเอ็มกติยาสุรคาร์คัมเปนเราหุ่นตากันสุรคาร์หุน่าชวนไอเอเอสได้กันร้อนโดนหรือว่าเหตุอะไรบุ้งรอกเหตุอะไรบุ้งรอกกันติดโดนนี่บองอินสิตูรังไม่เอ็นว่ามาปองไอเลวินรีพัฒน์เห็นเองกิมกันอินเปชาอันนี้ตีค่ะกันไงค่ะกันเองค่ะจูทิลกันเลวสวยโตนะอาวังชวนพัทยาเนี่ยนะปอลองทุกสวยกันตีค่ะจูปาร์ตี้จูไออินบวชเสียอาดังปอจูอินบวชเสียปาร์ตี้ประคันเพื่อชวนกันมานิเฟสโตฮีริชาร์ดเบย์ชินกันเทียนี่อารันเทียจูปอจูนักกินกันเลวละเอ็กซัมมินเวดอนกันเทียมพักตอกินอาทิตย์ไทยตู่เลยทูเบอร์กันนี่เลวมาเชื่อกันวอเตอร์ที่ reality อมันนักลดอนเอ็มที่ educate กันดัวจิรคุยกันดัวนี่ชุดยังชวนยอมรับมากันเสียนะก็มาเห็นกันสอยังเตะ policy เสียมที่เต้นมีอินโลเป็นคนสักวางอินลองดูกันสอยมาสานี่โอเล่มาเสียชัวร์ยาวติชวนกันมาเสียชวนจูรำมาชวนสอดล่างอาส่วนเฮรำนี่ก็ชวนกายปุยดอนนี่ตีในเป็นปอนตู้เต้นรำอันรวยนะมุนาชวนกันหลอกเซ็งตัวนี่กันหลอกเซ็งตาอากาตีอินกับสวยดอนนี่จูมีมุนาชวนมีปุยชวนเราดังลำตัวนี่มานิมัสยาลทันกินลีร์เขาเทปโอชูอันเราอินเซ็งเจ้าตัวรำมังไงนาริลรู้ตักเนนมีปุยดังลำการาชวนอันเราจีชวกตัวมีปุยข้าอันเบย์ดงริงอดลวะอันหาริงอดลวะเกเป็นนั่งลำตัวอันแค่ไหนตาอาอรูปุยตรูอัลลอฮ์มามันิจุมิมุนาชวนดินฟวยตุสุขเลกเล่ปันลำจิรดานข้าอันเทียมตัวนี้ต
รงคำวรักทุยที่ยามทุสัยเลริงอดชีดังเขาข้าอันง่ายรู้ปุยต่อละวะทุเราไม่กัดที่อาการสวยทุจ่าอพอชูอัตเห็นนัตุรัตักตักกราวน์เรียลิตี้ออมเอ็มตีไงตัวนั้นจางอันแค่ตัวนี้ดิน political party เตปอชวนอันสุรคาร์ชิมตูร์ลิมคาจุดอันพรรคชูงาชวนอาอมันีที่เคลียร์อินอันพรรคจอกอินเชียมทรายน์อันสุรคาร์ตูร์ชิมตูร์ลิมคาจูอันเคลียร์ยมตัวจุดที่ยังลิมคาจูอันพรรคชูงอันมินิสเทรชันอันกัลปุยตัวนี้จู่ๆอาฮาวตักคบไม่อากงเอรอจูอัทุยานิมาเชลาจูมุนาชวนกันเซ็งตามิอูเชียกันรัมจุนวงตัวนี้มีปุ๋ยเต็นจันโวอันในตัวจันไออันในตัวนี่ดินอันสวยอังอันในตัวเทนนี่มีริงเฮียนตียังกันติจูฮาร์สัตนักต่อปอมันอีหลงชวนกันตียังกันติจูอันติตัวเทนนี่อันนี้ชวน political party เตปอชวนกันนี่โดนกันนี่โดนอันติลบอันในตัวนี่กันดังลำโดนอันติลบว่าอันดังลำตัวนี้อันภาคอังจินจินะอันมิจยาอันพรรคชุมริลนุนอจิรไทตัวเฮ้ยนายยังดังลำตุ้มอินเดียอินเซียมทัดเมกปออินสวยาอารมณ์ปกติพรรคเช่นขัดปนดังลำตุ้มตะกาดินจอร์นปอมมาเชียงติงเงอันตุ้มเร่งอันตุ้มชุ่มอินขวดไหลพลังที่ลาวมาการิลรูอมเบอร์โจกัจจุเลขาจิโร่กันที่อ่ะดูแล้วพอถุงกับปัสมาชวนกับจิโร่ตีเตปอกะอันเทนลายเอาองเทนี่รู้เรียนนักจันเจ้าดังลำตุ้มอินนี่ชวนอินนี่พักโต๊ะโต๊ะอะไรอีดังลำงาอันนี้ลูกชวนอีจันกูน่ะอีลิมคาตูร์อะไรทั้งผู้สกัดกันดินังอินตีชวนอินเทโต๊ะโต๊ะอินเอ็มเอลเอเต็นจูมีอินกุตัดทิลตีเทน่าออกมาจังชวน example เช่นอันนี้ชวนลงชวนประตูดังอันบอกอินนี่เท่าอันนี้เท่าที่ข้ากันเฟียตัวอันนี้ต่อจูมุนเอร์ชวนจุดยังชวนนี่ต่อละว่ากันดังลำตอนที่ละเวนันดังลำต่อเทนันนี่ที่ชวนวอยขัดดอดปัจจัลริลรูฟิมตะกะอันสวยต่อชวนกันริงต่อไงล่ะมีผู้ยันดังลำต่ออันนี้เถอะตาชวนเหตุที่ลิขังไอตัวเทน่า USA President เต็ดีตัวรัฐกันด่าได้ยังเฮ้ยขัดโต้ทันใส่ต่ออันชวนกันดูแล้ววันนี้ให้ทีวีอ่ะพอขังก็ใส่ต่อ YouTube อ่ะพอก็ใส่ต่อก็ใส่นอนแหละดูชิว Boris Johnson อ่ะพออาดานเสียงเฮ้ยขัดอารมณ์แล้ววันเดียวอำมาตย์ support ตู้เต้นอันนู่นทำไมนี่opposition bay an ngak lo oh ama support tu ten an bay nan pon ngak lo ti in ka soya nge bay kha chu an bay tho mai thaya chu wang chuan an ma ni chu nga jok kha ni do reng mai khwai tu an nei ni chuan voi khat do ta soi na chan san siam sa kha do jela ni chuan a party chu mi te thiam lo ani thei chu ti ang ang chu kan nei to lo wa dot pachal soi ching ang chi chu mi zo tong a email tha thalem lo po mo kan tiam deu hi chu thudang ani hei po hia pum pel thai khop mai oxygen he mel fa khan po hi a in tha mo ti kha kan nui hur hur thin ti ria in kan in fak thin ani kha ama ro chu khat yang zong ni lo mi pui na an chiat an that an dam kho chu tak tak thai na tu ra tan po a dot pachal dik tak soi du ril ru fim tak politicianกันมูที่นังฮิอันนนทโลจูมุนอาชวนฮิชวนกันเอเมเลติชวนอดิกตักชวนอันติตูร์อันเคตวันีอันเคียนนั่นฉันจูมิปุยจูมิมุนามิปุยติชวนตูเงอันขันโดนอันเคตอลองวัยนาชวนเนรุโกตเจมิโจจบหาอินเราเรียนในมุนอาชวนอันมุทุลอันมุทุรัลเทไม่เทนิมาเชลจูมุนอาชวนอันนี้ต่อเลยวัยนาชวน MDM กันที่ยังอ๋อใจลำมันอีพวกอะมิวสิกโดเมนมิจอร์มฟลอยตูเทไอชวน MLA ฮิอันฟิงเลวโจเกมมิโอกระติ
เองติงเอกันคอนเท็กซ์มิลินฮาวซาดานันเชียมคลัดลาวลาวเองไอรุกนะกันซอยเรงามิโซรไฟดานเชียมมินดังโซลาวันฮิจวนเองติงเอเฮตอาเฮียนันเลจิสเลกไมโลเอ็มดีเอ็มจวนมีจายอันนี้คัปปี้จักตีอันเขียะโอ้อันนี้คัปปี้จักอาอาจายตุนโลกนั่นเองตัวเราตีอันเขียะอากงดังอันจงอาจายตุนโลกนั่นเชียมสักไม่ดีอาจิบเชียร์ก็สอยลุดลงจุดที่ยังโพดลุกเราเอเมเลจุกันเนียมมีโจกันนะอาทิตย์เที่ยนี้จวงจวนกันระมัดจวนข้างเตียงกันแอสเซมบลีเฮาส์เตปโอจู political battlefield อังไม่ยินกันเนียโอ้กัดเตะขึ้นเปิดจูแคมเปญลายา MPF 10 political platform a joint platform อันเชียมีอ่างกัดเดียร์โรเรนมุ่งจู battlefield อันเดียวเฮียนันเนียจูลายาจวนอันเทงเทกจวนอันละสวยเลยต่างหากเลยดิจวนข้างเตียงทิลอโลอมเทนตากะขจูโรเรลตู่ตูร์ชันนะจางอันเสียดโตนะชันจูดุนดินบุญอาชวนอัฐันลงนะชันจูมีปุยเฮียนอบียกันวะโออบียกันวะเอ๋มากันินาลูลูตาเอจอมเอจอกันเอลายรนังฟัวจอมเอรนฮอบเฟมายชินอบียกันวะแต่กันนี่เชียนนี้ชัดนี้อ่ะพอลูกกะละเดียวให้มีจงจังทัวเฮียนกันประธานทุสอยกันเรื่องมีเชียงนวอร์ตอบเลยลุงไงนะอันตรลายาวอดจงริลรูเนนะเราชุดเวฮิอันนุนรอนทักเลยกติยานิเกจวนนัดยาก็ชินเชียร์ละตันการิลรูจวนทุดิกจีนจวนก็สวยเจลทวังกติค่ะขัดยังอังริลรูค่ะวอดจงตูอินาอปันโตกันยาวอดเลวเตตูตูร์ปอินาอัลวูเตนะอันนี้มีว่าวางินอันอินดอร์ตนะเหตียงเอ็มเอ็มเอลเอฮิกันในพะลมันเองอันดินมุนกังไอตัวเฮียนมีปุยโปเฮียนข้ามีดินมุนันเซนมาขจวนอันดินมุนันสีเลเฮียนกันเหลวฟ้ามังเอโออันเตียนตีเวตัวมาเชียร์นักองดิการแค่ตัวตัวเอ็มปุยซาเหลวลากาอัมมาอินารีเหลวเตดัมโมฮิตลานหุยขัดดัมเหลวโปได้เหลวตัวระลุงโอ้ยทีนะคะมาโซนนะข้าอันจังรัวตัวอันจังรัวตัวปกะจังรัวบกขัดยังข้าอันนี้ตัวที่อันนี้เครียดนะจอนะจังเองรู้เรียลตัวดีกันคลังเทยตัวนี้จู่อันคลังเทยนั่นตัวจอนจวนเกลี่ยเห็นปาร์ติปัวนะจังเองกันไปเยลบกโดนอันนี้ที่จวนกันสวยเพียงเลยลูกอันนี้จู่ political party ที่ดังลำนะอัดเส้นตัวกันดีลายข้าวินกันหุ่นเลี้ยมลูกอาจังอ่ะเตชวนเฮ่ political party ลู่ดังลำตาอ่ะฮิมักอินติงว่าทำกันเองอาจารย์ชูนวยสมทุ่มเลยปานีจู่มีข้ามาชวนรอนดารอจู่มีเราชวนกันตามคำเป้งไงน่าอุ้มโตเราทีอ่ะกันดีเด็กเนี่ยเตะรกนเริ่มจางจงข้าอุ้มเทนเฮ่หุ่นอินทันโดนไล่ตะกี้อันบูรุจูเวน่าหุ่นอ่างไงินจุดยังจุดบล็อกรวยตู้แคมเปญคอมมิชชั่นรวยตู้ยูนิตรวยตู้นักมานิพาร์ติมิงอ่างอาเตปโปยุกซอยเริ่มไม่ถึงเฮ้ยฮิอาอมันนี่อันเนี่ยนักกูจะลู่ต่อตักตักข้าไว้เนี่ยยันมีปุ๋ยกันปูกันปูติโร่ปุ๋ยเสียมังไงกันตีติโร่กันดีเด่นตุรจนเฮาสักงไงติโร่พาร์ติตินะเคลล์วินจูจูกัจยังอามิริงสวยตูร์กันยิ่งเหล่าที่พกเขียตีตีน่ากบุลันสวยวางอินทานักเลี้ยงปุยตูร์ปออันยังมาเสียอัจฉริยเอร่อจูมีเฮาชาคันดิเดตอันมาหมดล้างปุยมีเฮาชาคันดิเดตอันมาหมดนั่นฉันจูอันบล็อกรวยตูเต็นกันไงนี่พาร์ตี้เวฮีกันริงสวยตักระวังกันปุยอีบเดทถูกเวเดวะอันที่ไงนั้นตักอมเราอันที่อันชุดงวยต่อชวนอามาปาร์ตี้เงี้ยนั้นสวยต่อชวนมีปุ๋ยจีกเราจะชวนที่ไงนั้นแค่ต่อเราไม่ยันนี่จู่มีหุ่นเจงเมกจะชวนอันอมดานั้นดูต่อเราวะมีปุ๋ยเนี่ยนั้นแข็งตักจู่บุพุรนาทิ้งปุรสักนาโอ้สอเชียร์ปีรนาดำเรากันนาเคลมตีฮีอะไรเงี้ยนี่ไหมอันนี้นั้นตักชวนยูนิตบล็อก
ปาร์ติชูมามีเตะอินนี่นังมานี่บิกนี่เราเห็นอินคันดิเดตเตะรอกนะชันส์อะมังอินอมังตีกะริงะกะเฮทอยบกะจุดเย็นอันชูอันชิมตกอันนี้ชูปาร์ติชูมามีเตะอินอันชิมนะชันชูอันปาร์ติรวยตัวรินนะอันกัดตัวนี้อันปาร์ติสวยตัวรินนั่งงางงำหลงนั่งชันชูอันสวยตัวทิ้งอันเต็งเหยียบอินอันมานีตาหน้าอันถกอันถกเก็บที่เราวางอินกระเตขึ้นเปิดชูกระปูอินอันสวยประคัดเฟรนซ์รำมันกัลโดนฟิมถัวอันสวยตักตักเต็งเหยียบกระเหล่าพายเพียวไว้บอลก็ชิบชวนนั่งโลกละอันจ้องเทียมวักเราหกขั้วชวนอันเตียนเตียนจ่อยคลักสกัดเอตันมองวายป้ามังอังคันตีไงนักเสียละวันเอโจตังเยลโดนินักเฮียรังเด็กด้วยนักเอเวตมาญาติข้าข้าการิลรู้เฮียนะวันนี้อาการปาร์ติสวิสเต็มเลยการกลมังอังคันการคันดิเดตข้าอันลอตินเวลเลยปาร์ติมีเตตานันลัตตาอันตันน่ะอันถกเทตโอลาวันีโตติอันเฮียตวางินบุลุอันเลวจูเวข้าจูอาอมไม่ไทยอันอินเสียมทัตตาอันนี้จู่จู่มีมุนไอรอชวนอันเลวดังลำตัวพาร์ติมีเล่บล็อกรวยตัวเจ็บป่วยอันพาร์ติรวยตัวรินนันหัดตัวอันนี้นัทวิญญาณกันรำมามินคายรัวลังอากันจังรัวลังอามินคายรัวลังอามากันซ่อนรองกันจังรัวโดนนี่ที่ข้าอันแค่ตัวรินนันหัดตัววางอินจุลายชวนจูรำมาชวนกันเลวลุ่นตัวโดนนี่ที่ชวนลีดเดอร์อินมาอาลับนะจอนดิกตะกัจจูจุตาชวนเอาเทอันมาเอรอจูแห่งการาเฮียนจิรง่ายตะกัลกงอาหารสะดิบเตียนในเวลีดเดอร์ชิพอพยมกันที่เอ็มลายเฮียนฟอลโลเวอร์ชิพที่จิรเวง่ายนี่ดีเฟียอินอันนี้จิรชกเทนี่เฮ้ยนักนี่ที่เอ็งนี่ปาร์ติชังคดีช่วยตุทาร์ในอินเดียปัญหาในอินก็เหตุที่อารมณ์อารมณ์ร้องอินมุ่งสังสรรค์เตะกระทกะใจบอลกันช่วยชีนะกันอินทักเร่งเรียนอามาลามามีเตะกัลดานังกัลนินกัลตีร์ตุ้มตอกที่จะอมแหวฟูชีนะเฮดมาสเตอร์กันเนี่ยมิจูไฮสคูลกันนิปอกันกติชันเตปอกะโปรโมชั่นดีคลายกัลดูเลวขะกับบุลันเลวเลวมาเอรัมโมเฮียนติมายาหันเตียนที่มาแล้วก็ติดโดนเหล่าที่เห็นเตียนขัดยังที่เนรข้างกันหันโถเข้าชวนอันลุยังมีกัลตีร์ดุตุ้มเห็นอมเวทีอเมราชูเฮดมาสเตอร์กันอีชวนเฮดมาสเตอร์ทับเบอร์นี่กันตุ้มกันอีเลดีเหล่าจะทุ่ดังในรถเช่นคอนดักเตอร์กันอีชวนคอนดักเตอร์ทับเบอร์นี่กันตุ้มอับราฮัมลิงคอนปอกข้าเองหันสวยกระเชียกระเชียร์เหล่าอปายินช่วยปรินิพนธ์นิวยอร์กมันเพียรทับเบอร์นี่ละกลุ่มวัยเด็กจู่จู่ชีฟมินิสเตอร์พ่อหินีละชีฟมินิสเตอร์ทับเบอร์นี่กระตุ้มังทับเบอร์จะคอยจังอินอเมริกุยเตตานพรรคประธานทับเบอร์พรรคเมมเบอร์ทับเบอร์นี่ตูรินวัยนะเฮียนอินริลโรชิอาบุลาพัทยานินอันทะเลในเมกกอลที่พุ่งดูเตอหอยสังไงโลกอติปุนสังเจวติกะเรงะนี่โอเลจุมุนกันกันเลลเลทีนังกะลูดเลทีนโจกังจู political party เตจูอันนันคัมเปญดอนตาอโอบูไดอโลอมเลตาอโลอมลิตุอันฮุนอันคลีร์เลตาอันดูโลอันนอลปะคัดช่วยเฮนิซุมมังะทังคัมกบเทียมเตคาอานอมตอโลจูจูอินทีอังติโรกระเทียนบอลประคัดไม่ชัวร์จิตที่ตุคอมมอนรูมาเฮียนประคัดอินัสรีพอร์ตทูมินทีละกันปล่อยซาชัวร์ถกทั้งเอ้ไม่อ่ะจุจุนวัยทุ่มจุจุนวัยลีจุจุนวัยงาจุจุนวัยรุกอาทิอาอันมิ่งก็สวยเคลียร์เคลียร์เทไว้นักก็สวยชัวร์เราวดีกันปาร์ตี้ครั้งเที่ยวปฐุมมีแต่ข้าจุดเทียนชวนอันเหล่าเทียนทั้งอันกำกับเลยบันไอชาเอเมเลอันลูนัชันจูจุจุนียาขลายขันอันนาลูตูร์อัฐวังไงเลยทีจุมิมุนเอร์จวนจุดยังมีที่จวนอมโตโล
มีปุยนั่นโน่ต่อเตียงเขียปาร์ตี้ปุยนขัดเตียงเติลโลคานักกำเป็นไทยตัวมีปุยปุยน examination เชียงตักเนินอาเชียเลทเทียนนัดเชียงตักอัทลังไทยตัวจู่จู่กันรมาชวนอโลองตาอันนี้จู่ปาร์ตี้ช่วยตัวรินนั่งงับนะกันในปุยโมตากันงักกันในรัวๆชวนมีปุยนโลหะตะบกชีวันนี้ลาร์เอ็มไม่ตี blame game protection game กติมายาใครชวน WhatsApp แหละแกนี่ Facebook หันแชร์กูละทบพันในฮะเราว่ามารนี่ party ช่วยตุลูเดไม่ก่อมงจังเดี๋ยวจันมาริงอดไม่อันตมันเนี่ยเฮงเขาหินเอ็งมาพิกับผู้ป่วนเสวยตักป่วยกันแค่เราชีกนับวันในเราอันดิวตี้จูอันช่วยตัวเด็กาอดีตแกมดิกเราอันมีขิงอจบการรุ่ยจิลไม่นี่มันจานเพจจูที่เฮียนเฟซบุ๊กก็อมตัวอันนี้บอกก็สวยป่วยเราบ่ปุ๊บแล้วดูมันตัวละท่านี่ออกมาตีจงจังถูกขับโป้สะออกมากระรอนตีเลโดนอันที่เอร์รอนตีเลโรกันเราเอ็กซามินเลยอ่ะกติยานี่กันเราเอ็กซามินเวจีแล้วไงกติยาชุดอาชวนประคติยันมีรอนที่วัดไม่เนี่ยกับผู้อาถาอันนี้ที่อิริงเอ็มอันที่การินเลรินเราก็สวยเราว่าตาชวนกันเราเอ็กซามินนั่งกัดทีมไม่เนี่ยกติยาโอไอเจ้าวินมินช่างรออาหวยตอนเนี้ยโอไอเจ้าวินมินช่างงามเจ้าอาถาอันนี้อิริงเอ็มอะไรดูตกไม่เราอิจฉาหนักเลยฮะแกอาวัยเมลตาร์เฮียนกันแค่ขบะโซเชียลมีเดียอักเรียนทูสอยตกเวลเลเวลกันนี่เราเวกติเวทุมันเองกังไอตัวดันชนอันพาร์ติช่วยตัวจะปูเชียตาอันอมปอลริงุดปอลลาวะเอเนี่ย defensive mechanism อาอมพออาโลหะอาโลอาเฟย์เนี่ยนะโลชุนมาดู ready made ที่เอ็งจางเงี้ยอมแหวงชูอาทุลโลอันติดิกโลชวนมวลโพรอเชียนช่วยตัวจะปอเฮจุดยังมีจุดรำเนี่ยนะมโมอันนี้ตัดโลติคากระช่วยดูอ่ะจุดมีหูนายรอชวนจุดยังชวนมีปุ๋ยเล่ party อากาศตัวเนี่ยที่ชวนมาอินจิงเฟลงั้ม party อันนี้อ่ะอทุลกันติดต่อข้าให้อินบูรุกแต่กันเราเหี้ยประธานพ่อสปอร์ตดูเชี่ยเราพ่ออินอมอดีตเท่าตัวฟรีดอมันอะไรนี่กัลเมโรเช่อดีตดังขันตีเช่อดีตไม่เนี่ยจู่ๆมิดังอ่ะตำจอกอินนี่เพื่อชวนอันนี้พูดละไม่รอเช่มาเช่อินเตนจู่อดีตเก็บตีอันนี้ชินขันมีปุยตันมันสมนักอันนี้ต่อโดนอันนี้ติดชวนกัลสวยเลยดูกันมูเลยต่อเราจู่รำรู้เรื่องนี้ investment ในนั้นเอ็มดีค่ะกันมาโมตัวเราดีกันเคจียงตัว entrepreneurship มันก็ party ช่วงลุ้นเต็มปอช่วงอันเราอมเทล้มลุ้นตัวร้านฟิล์มครูตัวปมลุ้นดิบตุ้มไอ้ยินลุ้นฟูตุ้มอันเสียรังเทียมไอ้ยินเตจุเลอันเสียรังเทียมตัวนี้ที่ช่วง above เอ็มปอช่วงSorkar na toki kalau soi china government employees federation ate teachers ate kasoi thin pakhatchu government servant senior syndrome he in veya kati thina ni an senior awa nga lo tam tol tol an kan ni kha enga tan nge kan quality maintain na tur ani ma she ani lo hian kan mang ve thap chutiam chia chuan party chuma hian in seniority hi senior syndrome lolan na tur le pai tam to jok in ni chuan in nok khopa kan ma mo enge kan nei to chumo chu rama kan nei to chu politician brain link with technology and knowledge commission chair mi alo te po kha inom theya kham ni lampang ngai tu reng lo ช่วยตัวซีเนียร์กูส่งนี่ก็อมตอกส่งทุ่งก็อมตอกอากาศผู้เวทตอนนี้ตีเริงวัดค่ะเหตุให้ชวนอันเตลเวทตกลงที่ชวน efficiency และ competency in party ช่วงนี้น่าอันเจ็บตกนี่จู่มีจู่อันนี้อ่ะจู่มีหัวหน้าเต้เมื่อชวน
party leader ten thuro me jam doi dim mangin mi pui ball an tum to lo an tum lo na chuan thei to lo thlat wang ani ti chuan ram ro rel dalama I thlir to thung teng ram ro rel dalama khan sarkar hian vision na neya kong a thia a ara a chua to ani chu rama chuan kamat thlir rama chuan chutiang sarkar chu kan nei to ani vision nei hi ti mak mo ani leader tan chuan mashe avaya fail hi vision ponila fantasy nge kan ti ang dream kha kha thiam san kan thiam to tlat mi puin chula ya chu mi puile mla te rok rel tu ten tunge an ni an in khriat namuna chuan legislator chuan ro rel to a ti ta chuan political battlefield mai mai na keng to lawa mi puin dam lo kan tur mi thiruang tuam tur ringot an ngai to to lawa an ma ni mi malta na lo na nei na tur mi ring an thang to lawa di kha kan din muna chuan alo langta ani chu chu ram ro rel da chuan ania chu mi muna chuan hen buy one get one free ti ang taka a chum nei ho kha o in party chuma po hian a om thei ani kan soi le le dai o hepa hi thang ro u hepa thang ro u a tin chon chhate wania mla pathumin ne ne mai afate anu puite mla ni ngal thuk deu tho hian anum theil khang khan avochia chu chu ting ta she hei hi a ro pui mo tang akal pui get one free kha kan jo lowa kan pe thin lowa ni chu wang chuan khalam pang chi kha kan nei to lowa party chunga abo to jo khani hey good governance kan ti te transparency kan ti te rule of law kan ti te a har reng reng lo khovela hian thil ol ber te ji nga mi ni in ka khia a har ber chu mi khring sual pal hunga har em em mai ha khai ro kha chu ngai tu ane nei a pe hel na le pu ru na dab ve thei ring mi khring chu a har good governance a mi khring a um thei rule of law po lo kal mai ani transparency te pe hi chu a har lo ka soi to a ka soi no le ang ai kal lak jir tir tu a war lai khan in minister in trump ma zo ka khan po roi tu kalani bo ka thowa khata khan ai kal la te kan dim lawang inti intia jir tir tu om thadu lo kan dim lawang inti intia ti dim su kan chan don lo political platform a in thiam thu soi na ni om phakhana he tia achir thea min tan ti ri kan dulo ti mai ro soi lo win kan tia aru ma kan lu chil to ani khatiang lai ang deu khan mani a poka soya voina phei chu na ar har to lo tro technology ne na chuan minister do kha na tangin voina aizol kho pui mizoram chu a casual lift teacher ang jang nge la ang jang nge om oh doctor ang jang nge duty nurse ang jang nge duty biometric fingerprinting a har to reng reng lo tu manan zung chalan in thon don lo hey telecom ho phechon tu na hianan ti le a an bul nai so mi la ya attendance register a enter thei na tur chuan an bul nai te atanga man phachau tur attendance record na ta na man thei signal an la nei le a har to lo missing so pal hu ma har kan ti rol kha technology in ani ni china kan soi zor po kha corruption chung cha ma po hian kan ti kan ti a kan kan ching ne thei lo bani an ti thui kan ne thei lo lai tak mong pop lai thol turin rules vai dan shem sa ba anga ye ni chuan ngangen siam mai lo dik tak in department hian transparency du tak tak ni she finance department hian khatin khatopa ni tin chu harang khatopa financial transaction hian website an ron da de re a har reng reng lo chutiyang ang chut kan phal lo zo ka alang tlang kan do rti a zo kher hi kan mai zo ka ni jang khothi ma kal anga dap lo khom lo tur ti kha kan soi duwa ti chuan le heti hi lo ni chauta ani chumi muna chuan ko khran po dang lam to ani kan ti dai te ang ko khran mi in ni ve ka wang in ko khran po dang lam to hei kan ji nga ro rel na dik du tu te hian pastor te nom nol bo ka wang in kan soi ngama kan soi ni
มิโซรัมกอทันทรอยตุคอมมิตี้เตกันกอมตอะมิโซรัมพีเพิลฟอรัมกันกอมตอบกะเทโอโลจิคัลแอสโซเชชั่นทรอยตุเตเนปอกันซอยฮอตอะเฮรัมกะซอยาฮิจวานกอทันทรอยตุเตปอจูอันดังลัมตอจุงอันนี้นั่นคือสุรคาระคลางคลากนานิโมอันมังลุอันมานี้จะอมนั่นเลยอันทุสอยที่ป่วยโมนั่นตุรตอกเวลเล็กอาตานกอกรันรวยตุเต็นกอกรันอันเบลโตลวะอันดังลำโตอันนี้ตุนไอเฮนละอินพอลสอบรีอันนี้อ่ะไออินคลิฟฟิมชาวเวเมกบอกอันนี้ดิฉันข้างกันง่ายจะจวยน่าอารันสอยดูกันเองครับชาควนั่นแหละ politics ข้าอาการกบเทงตัวนี้ลิขิตพรรคที่เลจุดได้จิมอินสอยครั้งเทงเราอังการิงเรา BJP เลฮินดูอิจิมอินสอยครั้งเทงเราเฮียลังคองเกรสพรรคที่อินาสอยมาต่อตรงตัวเราบ่วยปุ่ยต่ออาจารย์อินบุญชาวดานนะเด็กค่ะอาฮิสฟรีสอยตัวเราอุมันเองจุดที่ไล่อัลกัยดาเลมุสลิมอินสอยฟังเทลว์ไอซิสเล่มุสลิมพออินสอยฟังเทลว์เอ็งติงเอคริสเตียนนั่นเล่มิโจรัมสุรคารีอัศวยฟังเทียงปุลปิตาอันสอยอันสอยตีอินนังมานีอินมิดังสอยเวอินอุยะอันรอนสอยเล็กอินอินมงอันลิมดอนนีอินอินขยาอินเลวอินขู่วัดวัดทิ้งอันสอยเวอินโอ้ยเลว่า politics จุนังมานีเตอินคูร์บินปุยอินตุมาลูกสาวเวลเล็กจนเป็นสุนาร์อดูโตก็สาวเวลเอ็งก็คัลโตอันนี้เราเล่พาสตอร์อันนี้อับอุปาอันนี้ข้างข้าลูกสาวเวลตัวนี้เราอ่ะมังไงนี่ชวนให้ตักกันไม่รอเชเตียอินหันตียาเฮงฮิจูนังมานินเฮ politics ฮิจูตู้มาคุ้มมูลว่าดัลทัลังปินดันชุ่มฉันควบคุมอินาเบลเวก้าชุดปุยคูร์บินปุยอินตุ่มน้ำไม่ไม่ยังนิมาเชลจูฮุนอาจวนอินดังลำโตอาวางินขัดยังขันิโตลวินปาร์ตี้ปอจูอลาวินเชียมดังลำโตอาโกครันซาควานเล่ปุลปิตาปอไปเฮ political platform อาปอทุจางไงเร่งคริสเตียนนั่นจูสุรคารนะปัทยันลลรำกันอีข้อยตั้งมาอินเบย์ใช่นามล่ะอีชัวในตู้ลลาอัชุดน้ำมุนอาคารอีชัวลลาอีชัวรำลงเคร่งอ่อีรำลงเคร่งเราเสียทีนั่นดีเลยนี่ดิฉันการรำดินมุ่งจู่อาฟหันทรายมตรูจุดที่ยังรำรู้เรียนนั่นจู่กันในตาเชียตาเชียชวนปฏิยันเหม็นหูฉันจุดที่สวยสวยง่ายต่อเราเรเวนวาลงอาคันยูเอสเออาทุสอยากันกระเทือนทีมิจอรัมเอสอันค่ะSandwich by Bangladesh and Myanmar. Sandwich changa alaya. Chome thil danga om ang khan Mizoram chu changlaya om angin a oma Bangladesh le Burma in an karchia India ring lo bite lo om bogani atia. Chumi bura chuan zalen takin kan nang the. Voinni a hi chuan a kan thian te sarkar na an pensiona.การคริสเตียนนั้นอดแรงแรงเหล่าค่ะอโปยกติอาเคอมกติทินไลน์นี่จูมิฮุนไอโรชวนคาปาร์ตีโปโลดังลามามิปุยอโลดังลามาอตอมนะสุรคาร์อโลอินดังลำตากาชวนอัชันปาโมโมโมตีลวินกันตุมลวินฉันจินราชูอาฮีบตัวเอวอันที่อันรุ่งไงเป็นตัวอันริงอันรุ่งฟันตัวนี้จุดาชวนPolitics and Yavanga dot soy tay, Nichina Kati Rakasoy, oh, on Munazira, Korong in Clark tay. Wayaman Yavanga long night to near in Kiab Mipaka. Po, a mitumun to. KTP and Yavanga meet a trunk dry sack to ra in my VDP and Yavanga vopop tour, vopop tay to ra in my Mipaka to. A on Narumazira dang lam remote to Nilovin.จุดที่ยังอังมีริ้งจุกันนี่ต่อเลยว่ากันนี่ต่อเลยนะฉันดิกตะกจูกันหุ่นเขี่ยมในนั้นมินตาเขี่ยมนั่นเองแห่งฮาร์สันในนั้นมินตัวฉกนั่นเองมินซิลไฟต์ตัวนั่นเองจังเองจูหุ่นจุกันหลงเซ็งตาอันนี้อันนู้นตัวโดนที่รู้จุดตาชวนเขวี้ยแล้วกันดำฉันค่ะจุดตาชวน
ปะเทียนลุงที่โอยนะตูรมุนกันเลวถกไทยต่อโดนบกเชียนจุดอาจวนกติเลียงกาลติเลียโดนโอจูระมากันลูนะตูระตานชวนเองอังปอินกับมัดลีระเขาอมมาเชล่าวอยนากระทุ่มเยาเชียข้างกันสวยจงจงเคร่งตูรคานเกมานี่ตูนะกันดังละบังไงอาเชียงนี่กันสุรคารหุนักกันดังละมังตีฮิซูวัตโต้กันกัจจกตุยเทียนเทลาวัตโต้ดังงบข้าเลวนี่ปัจจุบันกันหงเทลทงนิมาเชลจูชิมนั่นตักจุคอยจังอินเงาโลกัดทิ้งลงมินเดียเดจูอินทันโลจงปอนี่ไม่เทยูเอสประธานและคัมเปญโดนา running mate ประธานนะอัดอักขินอัดอินพุยตูร์ไมค์เพนสักค่ะมีผู้ยารองดินมาสักเดือนอาทิตย์สวยค่ะการีรัวชวนอัตลันแรงเงินเฮล่าเฮียนชูกับมอร์บอกนั่นกับมังดูกับมิงกูกับมีเตชวนอินไลโตมาปักขันนะปานีนะมินโซนะปฐุมนะอันตรงตรายะปาลีนะกัลละมันโลหอยชวนโออันสวลทุพานจอยกัลละมันหอยชวนวานะจังกัลลงไงสางะอันรำกติดำเลียงคำมิจงนะจังโลชัวมิติดำงดดอนโลจูนี่จุกันเครียดต่อนั้นนัวกันเล็ดหน้าจกคานจุดจังชวนกันอมเทยดอนเตียนจูมีติดตัวชวนเองเอออามาชาเบียร์คาตรออินไงโตมาปะเทียนเนี่ยนะกันตรงใจไงติชวนแห้งมุ่นเล่รำลู่ตุเรียนอินดังลำน้ำตักเมื่ออังโมเฮรามาลู่ดูเลวจูอัลลูนักงงขัดขัดยังข้านันอิสียบางอัลได้รู้อดีตตักชวนตัวนายชวนสอยปอยต่อเลยกันดีพาร์ตเมนต์ช่วงอ่ะข้าราวจิรติร์ตูข้าราวเมดิคอลรีอิมบาร์สเมนต์ที่บ่าวตัวระมากันหลักหน้าเด็กขันอาวุธหัวขาดเตลุลเอ็นมีส่งกันหันเนี่ยอัครอมฮิกติยาอินเลงกันไอ้ยุดมาดินเหยาะโป้หาร์จังเล็กเล็กองทีนิมาเชล่าจูมุนเล็งตูร์จวนกันเบยงัดงัดกันเบยเจลังนังนี่ปนินเลวเบยโดนานิมาเชล่าอแมนอีเป็กงายาปะเทียนเนี่ยอีกีรงายาอีกีโดนจวนอีพัลงายาจุดตาจวนอีลูดงำตักตะกังเอ็มอะโคหาร์ทักโดนอีกองตูร์ดังอีดับปอชะโรคไม่ถึงเฮรามาเฮียนมาซ้อนนัดตักในกันตุ่มชวนปะเทียนเองอ่ะมั่งไงอินมีริมปุย priority อีเป็นเราดีชวนแต่เล่นอ่ะไปตักช่วงเราเฉยจู่จู่กันมัดลีราเฮียนไอ้มาหน้าบุญถุงอันนี้ทัดอันนี้โอเล่ทุกสอยที่ยำกันนี่ละวะอินริลรูหันสอยดังลำปุ๊บมายารำทารหันเซนปุยดอร์เทย์ขบะแต่เล่นในนี้ละกติเล่ไหมก็เทียนเล่มที่กระเทียนนิมาเชล่าให้กันซีเนียร์กลุ่มละมุปตะตักจอกเตะกมัวอาจาปกจามาเนียยูทูปไปอินชานเอลเตะกะโลเอ็นทรีนะกันซีเนียร์เตะทุสัยเตะปกกังไงสักทีนี่ก็เจอความดูจูเฮลออฟรีคอร์ดปอนิโรชิเอปอยล์เวเองอังปอินในอุลามีแต่อาอินในนัวมินอีฟลอร์ที่นักขันบาดตับเนรเองพออินเซงมาละไอซีว่าอีมุดเวหุนชวนอัลลุตอโลเตไม่เนียจูมีมุนชวนกัมมัวกัมมัวโลกัอินเลโลเตกัมิดซาบโตฟักโลเรนเรงกับบ้านอันวัวเจว่าที่เซนยูนิตซอมปันยันคายากัมมงละมาอปูเจลาอาทิตย์ละมากัดอมดานาจนช่วยอินมีนิสีละว่าเองที่บลิทลัดเนียนเตียเฮละมาอมงละมาเอ็นอาอลีกลายันแค่เทียละว่าอลุละมาจังอินอันเอ็นอาอันมุดเฮบกซีละว่าข้ามีมุนักขานเองมาทิลลุดังละอมโตละเชียงกันยังอ้อจูมีมุนักจังชวนอินุนนัจุปัทยานาชวนคริสตานเดน่าทุ่งรูขินันอะหิมอันนี้จมีมุนักันเข้มกันเสียกันการรัวเหล่าลู่จุกลมเอ็มเอ็มมาดำตักหาดำตักที่ตัวระแกงในตัวลายน์
วันนี้อินซิงะกล่าวดิ้งเลสียอันนู้นอาจจะช่วยมาดีตานันนุนละวัดตีจอกที่การิลรัวมุ่งช่วยเลยจู่จอกช่วยวันนี้พอการิลรัวด่าลันสับกระดุมเลยการันสอยช่วยอันนี้ตาอันนี้อินสบายอินมีเทียมทุ่งสอยอินก็สอยเหล่าตีกันเขียมาเชมิ่งไงนะเทียมนั่นเองมิ่งไงข้าอังตีการิงะเอเกมอเตลอินซูงเรล่าสเต็ปอินลาน่าสอดน่าเชียมเดรอชวนปะเทียนเนี่ยนะลมทูก็สวยนั่นเองก็สวยเจ้านั่นตัวเตะกงอารมณ์องค์มังติการิงะทีมการโปรแกรมนี้ชื่อการันสวยอ่ะพ่อขานอินโลกาลทะเลง่ายแต่ก็นี่ปุ๋ยเต้นเนี่ยนะอินอินปวนนะบุญที่การเสียมังการริงการตุ้มกระตันนี่ทิ้งตีไทยเราอันนี้เลยนี่เราไปรอจูเอ็นตีร์นานอัดชุดตัวราชวันสวยเฉียนตาสักไทยกันเลยจูผู้เอชีวันนั้นรู้ว่าตอนนี้ป้องกันโลกทุดุนกันเองอะฟินแลนซ์ลำกันสวยดอนชวนฟินแลนซ์เทียมเดียวันชุดเตลังอะชุดเทียมชวนการวิรุจันโปรแกรมมาร่วมมานะซึ่งเล่าไปแต่กันนั้นในมาอินเราว่างอินเลขากันรับเป็นงบโลกเชวะกันในเทปตัวอินกันเขียอะชุดลำพ่อชุดกันสวยเต็มปกอันนี้ที่ข้างกระดูกโตข้างอะหุ่นชัดเต็มเป๊ะก็วางอินอินแน่นอนลงทุกข์สวยเย่